บางคราวนี่โยม อาตมากะคิดอยากหัวขวัญอยู่เด้ แต่ว่ามันสิใช้คำนี้ได้บ่ ให้ทุกข์แก่ท่านทุกข์นั้นถึงตัว ในกรณีรถคันหนึ่งบรรทุกกุ้ง ไปส่งทางภาคเหนือ แล้วรถก็ประสบอุบัติเหตุ กุ้งที่บรรทุกมากับรถนี่เหี่ยนำทางระเนระนาด คนขับนี่ก็บาดเจ็บอยู่ แต่ว่าบาดเจ็บบ่หลาย ผลปรากฏว่า คนที่เข้ามาสอดส่อง มาเบิ่งแรกๆ ก็ซอยอยู่ เอาไปเอามา ไทมุงเริ่มมาเว้ยบัดทีนี้ มาขนเอากุ้ง บ่ฟังฟ้าฟังไฟ คนขับก็ห้ามอยู่ โอ้ย อย่าเอาของข่อยไป ให้ประกันมาก่อน หมู่เจ้าจั่งเอา แนวคนขี้โลภเนาะ นิสัยของมนุษย์นะ ห้ามมันฟังบ่ล่ะ บ่ฟัง ฟ้าวขนเอาตาตีตาลัน ผลสุดท้าย เขาก็ถ่ายคลิปไปแจ้งความ ได้ขึ้นโรงขึ้นศาลเสียเวลา ชาวบ้านจั่งสำนึกผิด โดยการรวมเงินกันนี่ไปซื้อกระเช้าดอกไม้มาหนึ่งกระเช้า แล้วก็ขอความช่วยเหลือจากผู้ใหญ่บ้าน ผู้ใหญ่บ้านเป็นผู้รับหนา ไทบ้านเฮ็ดผิด ผู้ใหญ่บ้านก็พาชาวบ้านนี่บำเพ็ญประโยชน์ เก็บขยะนำข้างทาง อันนี้ก็เป็นข้อดีอยู่โยม สนับสนุน แต่ของที่เอาของเขาไป ควรชดใช้ทุกบาททุกสตางค์ เพราะว่าของทุกสิ่งทุกอย่างมันมีต้นทุน เห็นใจเขากับเห็นใจเฮา ผลสุดท้ายศาลมีความเห็นว่า ให้ชาวบ้านนี่ร่วมขันกัน เอาเงินนี่มาจ่ายคนที่ขับรถบรรทุกนี่ 300,000 เป็นจั่งใดล่ะบัดทีนี้ ให้ทุกข์แก่ท่านทุกข์นั้นถึงตัว ก็ต้องหาเงินมาจ่ายเขาคือเก่า เฉลี่ยแล้วคนละ 9,000 บาท คุ้มบ่บัดทีนี้ อย่าไปหาเฮ็ดเด้อ บ่อยากให้คนไทยมีนิสัยเห็นแก่ได้ เฮาเห็นความทุกข์ของเขา แทนที่สิเข้าอกเข้าใจเขา เอาสุดท้าย สิเว้ากรณีหนึ่งอยู่ทางประเทศปากีสถาน รถขนน้ำมันไปแหกโค้งลงอยู่ข้างทาง ชาวบ้านชาวซองนี่ก็มามุงกันละบาดทีนี้ พากันยาดเอาน้ำมัน ผลปรากฏว่า จักเชื้อเพลิงไฟมาจะใส พึบเลยบาดทีนี้ คนที่ไปก่อเก็บเอาน้ำมัน บาดเจ็บล้มตายหลายคน ก็ย้อนความโลภ